เย็นหนาวเหนียวหนาวเนาะ อือฮึ หนาวหนาววะ มาพี่น้องมากินข้าวกับแม่มะลิ โอ้โห โอ้ เนื้อ มา มาพี่น้อง เนื้อทอด อันนี้ แจ่ว แจ่วปลาร้า บ่แม่นลาบงัวหรอกพ่อ แจ่ว โอ้ นึกว่าลาบงัว ดีใจหมด ดีใจว่าเจอลุง แจ่ว กับอ่อมปลาครับ อ่อมปลาดุก อ่อมปลาดุกบ้านเฮา อื้อหือ สตอ สตอป้าฝากมาให้จากสุราษฎร์ สมุย สมุย มาแซ่บๆนำกันข้าวเช้ามื้อนี้ อันนี้เฮ็ดหยัง มัน หวดมัน หวดมัน เพิ่นแช่ตู้เย็นไว้ แซ่บ มากินกับข้าวเหนียวมื้อนี้ สิ้นหลอด สิ้นหลอดหรือสิ้นแห้ง เดี๋ยวกินข้าวกันนะ กินเลย จบ โอ้ย กิน ลวกครับ ต้มปลาไปเลย อันนี้จะเอาของเขาไปอยู่นะ ไม่หันละ ดีเอา เนื้อทอด กินกับข้าวเหนียวฮ้อนๆ สุดยอดอะ จ้ำแจ่ว แจ่วแม่ไหม สุดยอดเลย ไปถึงเนี่ย ใส่กระปุกไว้ เนี่ยมันแข็งๆเข้าไปนะ สิวแบบจะคล้ายๆหมักไว้นะพ่อ แซ่บครับ เนื้อ จากผู้ใดสนใจก็สั่งแม่ได้ เนื้อปลา สตอ น้ำพริก เอ้ย สตอบ่มีเด้อ สตอนี่ป้าฝากมาให้ครับ น้ำแจ่วกับ ของ ใส่ตู้เย็นไว้เนาะ ใส่ถุงสิ ก็คือกินโดน ต้องกลางไว้พอ แบบเรียบใบเขากัน ให้อาจารย์ให้ ก็หน่อยมาก จ้ำ บ่ได้เอาจานแล้วแม่เนาะ เดี๋ยวเอาจานให้ จ้ำแจ่ว แล้วก็มาจ้ำกับเนื้อปลา อื้อหือ ปลาดุกหน้ามันแข็ง เนื้อมันแข็งดี มันๆเลยพี่น้อง ขาดจานกัน สุดยอด สุดยอด ครับ จ้ำแจ่ว ครับพี่น้อง ไอ้ดอกแค่ ผมดำๆ ผมดอกแก้ว นี่ของข่อยหรือของพ่อ ของตัวของเขากินแล้ว นะ ก็อยากกินลูกจอนนะ ก็อยากกินลูกจอนไปหน่อย ชื่อร้านเนื้อตำบักถั่ว ตำบักหุ่ง เดี๋ยว ข้าวเหนียวฮ้อนๆ เจ้าก็ได้ ฮะ บ่ายเขากิน ปาดใส่กับข้าว ไปเฮ็ดงานเฮ็ดการ ตำปลาแดกก็ใส่ ฟรีไหมล่ะ เดี๋ยว กินแกงกัน แต่แกงสีก มันกินแต่สีกนี่แหละ มันติดใจนะ บ่อยากบ้าง ซดน้ำก่อน ตักมันแบบเดือด คือสิล่มเนาะ ล่มเยอะครับ ข้าวน้ำมันลงนะ มันจะขึ้น ใส่ซอส เจ้าไอ้กินทอด เปียกมัน มันก็เจียวแซ่บๆ นะ ของมัน หอมปลาดุกนี่ ใส่ผัดอันนี้ พี่น้องเอ้ย อดใจบ่ไหว ซีดซะแม่ บ่ซีดบ่ได้เด้ อ่ะ ขอนะ ไปบัด เสียบปลาแดก สวยกับลูกต่อเลย จุ๊บ บ่ปอกบ่ ลูกเจ้า ก็เดี๋ยวเอาให้จอย เรื่องให้เราเนาะ จอยแล้วเนาะ กับแก้วคนเดียวแล้ว นัวนัว อันนี้ก็เป็นอะไรแบบมาก นี่เห็นไหม ไม่อยู่ผมปื้น ร่วมปื้น ร่วมปื้น ปื้น ร่วมกับปื้น เปิ้นขนฟืนมา มันจะบีบข้าวปุ้นแล้วพี่น้อง ใส่ปีใหม่ บีบก็เลย เป็นหอด น้ำหน้านะ หน้าเลย ไม่บีบ บีบเมื่อปีเลย หอดสงกรานต์หอดเลยนะ เดี๋ยว ผู้ใดมาเยี่ยมแม่มะลิได้กินเลย แต่ว่าเพิ่นบ่เฮ็ดน้ำยาเด้อ เพิ่นสิซาว พี่น้องถามว่าน้ำแดงคืออีหยัง ก็คือน้ำปลาหวาน น้ำปลาหวาน แต่ว่าเพิ่นต้มเอง น้ำปลาหวานก็คือ เพิ่นขวนน้ำตาลกับเกลือใส่กัน แล้วก็เฮ็ดแบบพอดีกินกับข้าวปุ้นนะพี่น้อง บ่ได้เค็ม เบิ่งง่ายๆ ก็คือใส่น้ำยานะ แล้วก่อนนะ จะใส่น้ำปลา ใส่พริกผง ใส่ชูรส ใส่น้ำตาล เคี่ยว มันก็สิออกรสบ่เค็ม ออกหวานๆ เนาะ เพราะว่ามันเอาน้ำตาลมาขวน มันเป็นสีแดงแล้วก็ ก็ใส่เกลือไป เนี่ย ถ้าไม่กินก็ต้องซื้อมาเติมชูรส พริกผงน่ะ เดี๋ยว มันสวย แล้วแม่คือขนมจีน กุ้งปลา แล้วแม่ เขามีปลาคอตัวหนึ่ง เอาเนื้อปลามาตำ น้ำยาปลานะพี่น้อง น้ำยาปลา ตำแล้วก็เอา ใส่ปลา ใส่ปลาพุงปลาเนี่ยลง ใส่ปลาพุงปลานี่คือ เอาดีมันออกแล้ว นั่นแหละนะ มันจังกินแบบสะใจ ช่วงนี้ใส่หลาย เขาเจ้าถามซื้อแต่หน่อย สี่ห้าเจ้า เดี๋ยวว่าแต่อัน น้ำเปรี้ยว ทางเพิ่นคั่วให้นะ นี่มาเซา บ้านเฮาเขาเจ้ามักเด้ผู้เฒ่า เขาเจ้าว่าแซ่บที่สุดคือพุงปลา พุงบ่มีโทษเด้อพี่น้อง ซ้ำซ้อน แต่ละพุง มันหอดไข่ น้อยสุดก็ซ้ำปลายซ้อนนี่ล่ะ อย่างเดียวเนาะ สิบ้านเฮาสิได้มาแกงมาต้มกัน แต่ว่าแม่นขายปลาก็บ่ได้กินเป็น เพ ราะว่ามันมีขายเนาะ มันก็เจ้าคั่ว เขาเจ้าคั่วมาขาย เขาเจ้าเอาไปกินแล้ว เพราะว่าปลาสักหน่อยเนี่ย ตัวไหนตายบ่เอาแล้ว เอาแต่ตัวมันเป็นคั่ว เรียกเอาเลยครับ ทุบหัวเลย เอาแบบทุบหัว สุดยอด เพิ่นอัน เดือนมีนาเมษานี่ที่เรียกว่า ก็สิมีปลานี่ลูก ปลาหยัง ปลาสลิดแล้วว่ะ ก็สิเอามาตากกัน คันตัวใหญ่ นะ ปลาสลิด แล้วว่า เพราะว่ามันแตกหนานะพ่อ ถ้าบ่มีหลายสิตากไว้กินอยู่นะ จ้ะ ไปทอดกินพี่น้องแซ่บแซ่บ ได้กินหญ้าเนาะ ได้กิน แม่มารีไปบ้านเพิ่นหน่อยบัด ไปพ้อเขาเจ้าสาหลุมนะ จำได้ปะ สิไปกับน้องเพิ่นจอยนะ ไปพ้อเขาเจ้าสาหลุม โลละ 25 บาทนี่นะ เอามาตากบัดเอาไปกรุงเทพฯ นี่แซ่บครับ ตัวสดเลย 25 บาท อิ่มแล้ว เอา อิ่มเลยนะ อันนี้ปลาแดก โอ้ บังสุดท้าย สุดต่อครับ โอ้ย พี่น้อง แซ่บ แซ่บครับ ไม่เอาน้ำเหรอ เอาอยู่ ปลาไปหลายเลยเนี่ย เป็นไงเด้อ กินข้าวนิดเดียวก็กินอีก กินดู แต่ว่ากินแค่ละหน่อย กินไว้ แซ่บคักแซ่บ ผักแค่ ผักแค่นี่ตัวแล้วเก็บมาให้พี่น้อง แล้วเวลาก็ไปหน้าเฮ็ดสวน เลี้ยงงัว พอดีหลวงก็คนนอนหน้า ของงัวแล้ว เนี่ยปลาดุกหน้ามันสิแข็งนะ มันบ่คือปลาดุกเลี้ยงเลย ปลาดุกเลี้ยงก็มันต้มโดนแกงโดนบัดนี้เปื่อย อันนี้เปื่อยอยู่แต่ว่ามันแข็งๆ แซ่บบ่คุณแม่ ครับ ทุกวันนี้พากันไปเบิ่งร้านลาบก็มาเดียว อะไรอย่าง ร้านลาบต้นบักทัน เป็นหยัง เป็นมาเลยเดี๋ยวกินตำบักทันเลยพี่ หน่วยใหญ่บ่ล่ะเฮ้ย กำลังไงก็บ่มือ บักทันส้มบ่ กินข้าวจ้ะ อ่อมปลาดุก ครับผม แซ่บ แซ่บคักกว่าคุณแม่ ซิมให้พี่น้องเบิ่ง พ่อคือบ่ซิมคำนะ บ่ เฮากินของหวาน โอ้โห เจ้าหน่อยบ่ค่อยมาของหวาน แซ่บ มักจะขมๆ เนี่ยมันก็เนี่ยกินง่ายๆว่ะ ขมๆ ฟองๆ เห็นบ่แม่ เอากินแนวขมๆ เป็นฟองๆ เลยแม่ โอ้ย ทาครีมก็ได้ หนาวเลย กินน้ำเย็นเข้าไปคือหนาวเลย หนาว ตอนนี้จักโมงแล้วแม่ 10 โมงแล้ว กินข้าวเช้า 9 โมงกว่า 10 โมงอะ กินเช้าเลยนี่ ซุมื้อนี้กินเช้านี่ ซุมื้อกินเที่ยงหรือบ่ายโมง มื้อนี้บ่ได้ไปส่งของ ธรรมดา ข้าวแลงก็พุ้นละ ข้าวสวยก็พุ้นละ ปิดฟ้าให้ปะ บ่ายโมง บ่าย 3 พุ้นละ เออ เสื้อเด้อ หมาตัวนี้แหละมันหลาย นี่แหละ ฮู้แล้ว แล้วมันกินบักกอกน้องบัวเนาะ ว่ามันบัก ในบักกอกคาคอเนาะ เออ บอกกันเดียน ไอ้เดียน บ่เป็นในบักกอกคาคอมันบ่ หมาแหม มันกินตำบักถั่ว แม่นในบักกอกคาคอมันบ่ น้ำมันจะเป็นก้างปลา มันไอคักคักคักอยู่ ไอจนขึ้น ปลากินข้าว ก้างคาคอบ่ปะ ก้างคาคอหมาสิบ่แม่นเลย แม่นอยู่บ่ มันบ่สำบาย โอเคพี่น้อง แซ่บๆ นำกันครับ เอาเป็นไปให้เดี๋ยวนะ เดี๋ยวนะ ครับผม ก้าง ขอบคุณครับ